าสิเริ่มไพกาวเด้อบัดนี้พี่น้อง ไพกาวสามเส้น หลังจากที่เฮาหักอันตอกสองเส้นสุดท้ายออกนะ ทางหลังเนี่ยเฮาหักออกไปแล้วสองเส้น ให้เหลือสามเส้น เพราะว่าตอกปอกห้าเฮาสานมาห้าเส้น มันสิเหลือสามเส้น สามเส้นตำแหน่งมันอยู่กะสิบ่าซ่องนี่ เส้นนี้อยู่นี่ เส้นนี้สิบ่ามาซ่องหนึ่ง เส้นทางหน้าก็บ่าอีกซ่องหนึ่ง เฮาเริ่มเดินไพกาวกะเดินเส้นกลางก่อน เดินเส้นกลางนี่ จับเส้น มือซ้ายนี่จับเส้นนี้ไว้ สองเส้นนี้ไว้ มือขวาจับเส้นกลางแล้วก็เดินไปเลย ข้ามสามลอดสาม ข้ามสามลอดสาม ลอดสามเส้น ลงทางหน้าเส้นนี้บ่ เพราะว่าปอกห้ามันสิลงฮูเดียวกันเด้ เส้นหนึ่งออกเส้นหนึ่งเข้าปอกห้า เพราะว่ามันข้ามสอง อันข้ามสามลอดสองปอกห้า แต่ว่าอันนี้มันข้ามสามลอดสาม มันสิมาลงทางหน้า นี่ พอเดินเส้นกลางมันมาอยู่ทางหน้า ตำแหน่งอยู่ทางหน้า แล้วเฮาก็กลับคืนมาเดินเส้นหลังบัดนี้ หลังตลอดบัดนี้ ข้ามสามลอดสาม ข้ามสามลอดสาม มาเป็นเส้นกลาง เดินต่อ เดินสองก้าวว่าซั่นเถาะ เดินเส้นกลางต่อมาอีก จัดลงมา ข้ามสาม ลอดสาม จีบ เดินเส้นหลังมา ข้ามสามลอดสาม นี่มาเป็นเส้นกลางที่เฮาเดินมาหม่องหนึ่งนี่ เป็นเส้นกลางนี่ เฮาก็มาเดินต่ออีกก้าวหนึ่ง ข้ามสามลอดสามอีก จัดลงมา แรกๆ มันก็สิบ่ทันเป็นลายมันดอก แล้วก็คืนมาจับเส้นหลังอีก ข้ามสามลอดสาม ไม้บ่ค่อยเหนียวพี่น้อง ไม้ตอกชุดนี้บ่ค่อยเหนียว มันอยากหัก ขนาดเฮาแช่น้ำใหม่ๆ นี่ เอาขึ้นจากน้ำมาใหม่ๆ ข้ามสามลอดสาม กลับคืนมาเดินเส้นหลัง จึ๊บ ข้ามสามลอดสาม มาเป็นเส้นกลาง เส้นกลางกะจับต่อ ข้ามสามลอดสาม ปึ๊บ แล้วมาเป็นเส้นหน้านี่ เดินก้าวที่สองมันสิมาอยู่เส้นหน้า เฮาก็กลับปล่อยไว้แล้วก็กลับคืนมาเดินเส้นหลัง ข้ามสามลอดสาม ปึ๊บ ลงมานี่ ลงมานี่มันสิมาเข้ากลางพอดี เข้ากลางพอดีกะนี่ ข้ามสามลอดสามกะ ปึ๊บ จัดลงมา นี่ ปล่อยไว้ แล้วเฮาก็มาเดินเส้นหลังอีก ข้ามสามลอดสาม ปึ๊บ มันเป็นเส้นกลาง มาข้ามสามลอดสามอีก ข้ามสามลอดสามก็สิอยู่ประมาณนี้ จัดลงมา จัดมาเป็นเส้นกลาง จัดลงมาก็ นี่มาเป็นเส้นทางหน้า เดินก้าวที่สอง กลับคืนมาเดินเส้นหลังอีก ชิบ นี่ข้ามสามลอดสาม ลอดสามออกมานี่ ข้ามสามลอดสามอีก ข้ามสามลอดสาม ลงทางหน้าเส้น มาเป็นเส้นทางหน้าสุด แล้วก็ปล่อยไว้ กลับคืนมาเดินเส้นหลัง ข้ามสาม ลอดสาม มาเป็นเส้นกลาง กึบ ข่มลงไปนำ มาเป็นเส้นกลางแล้วก็ ข้ามสาม ลอดสาม กึบ ข้ามสาม ลอดสาม มาเป็น ชึบ มาเป็นเส้นหน้าบัดนี้ เส้นหน้าแล้วก็ปล่อยไว้ กลับคืนมาเดินอีก ข้ามสาม ลอดสาม จึ๊บ มาเป็นเส้นกลางอยู่นี่ เส้นกลาง ข้ามสาม ลอดสามอีกก้าวหนึ่ง จึ๊บ ข้ามสาม ลอดสาม มาเป็นเส้นหน้า จัดลงมา เอาก็กลับคืนมาจับเส้นหลังอีก ไปแบบนี้ล่ะพี่น้อง ไพกาว จัดไปนำ นี่ ข้ามสาม ลอดสามมา มันสิมาตกนี่ อีกก้าวหนึ่ง ไปอีกก้าวหนึ่ง สเต็ปหนึ่ง เอา จึ๊บ ไพกาว เฮ็ดใหม่ๆ นี่ เฮาสิบ่ฮู้จักดอกว่ามัน ไพกาวมันเป็นทรงใด สีดน้ำใส่จักหน่อยก่อน ไพกาวนี่มันต้องขึ้นไปได้ขนาดใดขนาดหนึ่งพุ้นละ มันจั่งค่อยสีด เบิ่งลายมันออก ข้ามสาม ลอดสาม นี่จับเส้นหลัง ข้ามสาม ลอดสาม มาเป็นเส้นกลาง เป็นเส้นกลางแล้วก็นี่ ข้ามสาม ลอดสามอีก บัดนี้มาเป็นเส้นหน้า มาลงทางหน้าหมู่แล้วก็ปล่อยไว้ แล้วก็กลับคืนมา เดินเส้นหลังอีก ข้ามสาม ลอดสาม จึ๊บ ออกมานี้ อยู่ทางกลางนี่ ระหว่างสามเส้นมันสิอยู่ทางกลางหมู่ เอาก็ปึ๊บ มานี่ งัดขึ้นมาสามเส้น ข่มลงไป จัดเข้า กลับคืนมาเดินเส้นหลังอีก ข้ามสาม ลอดสาม ตอกซั่งมันเฮาก็จัดไปนำ นี่ตอกซั่งเฮามันสวย เวลามันขึ้นมาทางเทิงนี่มันสิเส้นน้อยๆ มาเป็นเส้นกลางนี่ เส้นกลางก็ข้ามสาม ลอดสาม บางเทื่อก็ตาลายดี ผู้สานก็เหลียวเบิ่งผ่านกล้องคือกันเด้อพี่น้อง เพราะว่าเอากล้องมาตั้งไว้ตรงหน้าเฮาเลย เอากล้องมาบังไว้ เพื่อว่าอยากให้พี่น้องได้เห็นมุมกล้องชัดเจน นี่ เหลียวเบิ่งผ่านกล้องคือกัน เก็บ ปล่อยไปแล้วก็กลับคืนมาจับเส้นหลังสุดอีก สามเส้น เก็บ จัดลงมาให้มันคุ้งกัน ข้ามสาม ลอดสาม ค่อยๆ หักข้อบ่ได้ คันมันหักข้อแบบนี้มันสิจ่อง เราต้องต่อใหม่ บ่เอา ต่อสอดเข้าไปเลย ตัวนี้เราก็ตัดออกทีหลังก็ได้ หรือสิหักออกเลยก็ได้ มันหักบ่ออก คันยามเราหักผัดทรงหยาบทรงเหนียวอยู่ซั่นนี่ โอ้ เดี๋ยวจะใส่มีดตัดเล็บหนีบออก เอามันอยู่นี่ซะก่อน ตัด คันยามเราหักมันบ่อยากออก ข้ามสาม ลอดสาม เจ็บ นี่ กลับขึ้นมาจับเส้นหลังก็ข้ามสาม ลอดสามอีก เก็บ จัดลงมา มันสิจัดเข้าง่ายๆ ดอก อันไพกาวมันบ่คืออันปอกห้า หรือบ่คือแนวอื่นเด้ อันเฮามาจัดช่วงจังซี่ อันมาสานช่วงจังซี่ ถึงบ่ล่ะ โอ้ ถึงก็ถึงแบบมินๆ พี่น้อง ต่อเข้าได้อยู่ กลับขึ้นมาจับเส้นหลังอีก ข้ามสาม ลอดสาม ไพกาว ตอกเส้นนี้มันสิมาสุดอยู่กับนี่ นี่ปลายมันน่ะ กินดิดอยู่นี่ ข้ามสาม ลอดสาม กึ๊บ เราต้องเอามันขึ้นไว้เทิงๆ เวลาเราสอดมันสิได้ง่าย ข้ามสาม ลอดสาม มื้อนี้เราก็สิมาต่อ นี่ปลายมันกินดิดอยู่นี่ มันมาอยู่ทางก้นหมู่แล้วเราก็จะค่อยมาต่อ จิบ นี่ ข้ามสาม ลอดสาม มา เก่าหั่นแหละ นี่ลายไพกาว สานขึ้นไป สานเข้าไปหลายเติบพู้นแหละ จั่งค่อยสิฮู้จักว่ามันลายมันเป็นแบบใด ไพกาวนี่ก็ได้ แต่ว่าคันเฮาเริ่มสานใหม่ๆ สิเบิ่งก็บ่รู้เรื่อง เบิ่งบ่ฮู้จักลาย เฮาก็สานไปตามแบบมันนี่ล่ะโลด ไม้ตอกมันปีนนะ มันอยากปีนเด้ ไม้ตอก สานจ่อๆ มันอยากปีนดี ปีนเอาทองออก คลิปเส้นหลัง หลังมาก็มาเป็นเส้นกลาง นี่ าม ลอดสาม ก็สิมาลงทางหน้าน้อยหนึ่ง ลงทางหน้าเส้นหนึ่ง เส้นนี้ขึ้นมานี่ นี่เส้นเฮาสานไปบางหันน่ะ นี่ มันก็สิข้ามกันไปเส้นหนึ่ง เอา สำหรับคลิปนี้ก็ให้พี่น้องเบิ่งตอนสานไพกาว ตั้งแต่ตอนเริ่มต้นไพกาวพุ้นแหละ เริ่มจากเฮาเซาสานปอกห้า แล้วเฮาก็มาสานไพกาว คลิปต่อไปสิเป็นตอนใดก็ พี่น้องติดตามต่อไปเด้อ มาลุ้นกันว่ามันสิเป็นทรงใดของหน่วยเนี่ย แต่ว่าเรื่องแข็งนี่บ่ต้องห่วงดอกพี่น้อง แข็งเป๊กเลยของเฮา คมก็บ่ลงพุ้นละ สำหรับคลิปนี้ก็ให้เบิ่งส่ำนี้ คลิปต่อไปก็ติดตามต่อไป สวัสดีครับ